สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะ ของงวดวันที่ 17 พฤษภาพี่น้อง นี่มาเบิ่งผลมันออกนำกันเนาะ ข้างบน 969 ข้างล่างออก 91 เป็นไดพี่น้อง 91 เสียดายเนาะ ในชุดสามตัวมี 901 แต่ว่าก็ยังมา 69 เนาะพี่น้องเนาะ พอให้เด่น 6 ก็มาที่ 6 พี่น้อง เข้าที่ 69 ตรงๆ แล้วเนาะพี่น้องเนาะ นี่สำหรับลาวสตาร์เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ นี่ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ นี่ ก็บ่อยาก เฮาก็ไปกันต่อเลยเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 18 พฤษภา 68 เนาะพี่น้องเนาะ วันที่ 18 พฤษภา 68 เนาะ สำหรับมื้อนี้ก็ถือว่าปังเด้อพี่น้องเด้อ ปังเนาะพี่น้องเนาะ ไปกันต่อเลยครับ 18 พฤษภา 68 เนาะพี่น้อง สำหรับลาวสตาร์ สำหรับมื้อนี้ก็ปังเนาะพี่น้องเนาะ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ บ่าวภูมิบ่ได้ซื้อดอกพี่น้อง แต่ว่าบ่าวภูมิมักคำนวณซื่อๆ เนาะพี่น้องเนาะ เป็นคนที่บ่มักเล่น ก็ลงให้ FC เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ มันมาเดี๋ยวมันก็หลุดเนาะ มันก็คือการคำนวณเนาะพี่น้องเนาะ มาเบิ่งเนาะ บัดตัวเด่น สำหรับงวดวันที่ 18 เนาะ บ่าวภูมิสิให้เด่นตัวใด สำหรับตัวเด่นเนาะ มันออก 969 สำหรับเด่นเนาะพี่น้อง มันก็ยังได้เด่นตัวเก่าอยู่พี่น้อง 6 กับ 7 คือเก่าเนาะพี่น้องเนาะ ก็ยังได้เด่นตัวเก่าเด้อครับพี่น้องเด้อ อาจสิให้เด่นไปที่ 7 เนาะงวดนี้ เพราะมันได้เด่นตัวเก่าเนาะพี่น้อง 696 บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง 60 61 62 63 7 70 71 72 73 กันไว้นำก็ดีเด้อพี่น้อง 79 เนาะนี่ เพราะว่าหยัง 9 มันมีสามตัวเนาะ ย่านมันกลับมาอีกเนาะพี่น้องเนาะนี่ กันไว้ที่ 79 กับ 99 แล้วพี่น้อง สำหรับเด่นเนาะ ให้เด่นไปที่ 7 พี่น้อง ตัวเลขก็เพียงแนวทางเด้อพี่น้องเด้อนี่ มาเบิ่งชุดสามตัวนำกันมา 861 นี่เนาะ ชุดสามตัวเม็ดเดียวเนาะพี่น้องเนาะนี่ ไผมักก็ตามเด้อพี่น้องเด้อนี่ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สบายดีครับ